మన ఫాలోవర్స్ అందరూ ఫుడ్ డొనేషన్ వీడియో చేయమంటే హోటల్కి వెళ్తున్నాను ఫుడ్ తీసుకోవడానికి. ఎలాగో రేపు మన సిసిండ్రి బర్త్డే కదా, ఆడి పేరు మీద చేద్దామని. సిసిండ్రి అంటే ఎవరో అనుకోగలరు, మా ఊరే. ఎన్నిపడి తేరిన షాప్, ప్లీజ్ కమ్ అవుట్ సైడ్. ఆంటీ వచ్చారు. హాయ్ ఆంటీ, ఒక ఫుల్ మీల్స్ పార్సల్ కావాలంటీ. లాస్ట్ వరకు చూడండి. ఆ పార్సిల్ తెచ్చి వెనకాల బాక్స్లో పెట్టేయండి. స్వామి వచ్చారు. ఎక్కడ తీసుకెళ్తారు స్వామి? పర్లేదు స్వామి, ఎక్కడికి తెచ్చేయండి. జెర్రీ ఫ్రమ్ ఆర్సీ ఎక్సైట్స్. కాకినాడ అంతా మందేనా? అన్ని కెమెరాలే. ఫోటో తీనా? జెర్రీ ఫ్రమ్ ఆర్సీ ఎక్స్పర్ట్స్ డూ. తెచ్చేసారా? వెనకాల పెట్టేయండి. ఇప్పుడు ఈ ఫుడ్ ఎవరికైనా డొనేట్ చేస్తానండి. మూవింగ్ ఆంటీ. థ్యాంక్ యూ అందరికి. బాయ్ బాయ్. ఇప్పుడు ఈ ఫుడ్ డొనేట్ చేస్తాను చూడండి. ఏ చింటూ రాకు రాకు. అమ్మయ్య, లాక్కెళ్ళిపోతున్న పరిస్థితి ఏంటో. తెల్ల పొగొచ్చేస్తుంది, బోర్డుకు వస్తుంది. చీప్ 90s టు లెఫ్ట్ బ్రో బండి. ఇప్పుడు ఈ తాతగారికి ఇద్దాం ఫుడ్. హాయ్ తాతగారు. తీసుకోండి తాతగారు. భలేనా అవుతున్నారు తాతగారు. తీసుకోండి తాతగారు, ఫుడ్ పర్లేదు, భయపడకండి. తీసుకోండి. అమ్మయ్య, తీసుకుంటున్నారు. బాగా తినండి తాతగారు. ఒకటిచ్చి వీడియో పెట్టేసాం అనుకుంటారు, ఇంకా చాలా ఇచ్చాము. ప్రతిదీ డొనేట్ చేసిన వీడియో తీయకూడదని తీయలేదు. ఇదైనా ఫాలోవర్స్ అడిగారని పెట్టాం. ఫాలో సబ్స్క్రైబ్. బాయ్.